係𠊎个啦！ 嘿嘿，哈哈，係𠊎个啦！ 係𠊎个啦！係𠊎个！ 哈哈！ 喜婆，喜婆，毋會囥在這位吼。喜婆，喜婆，莫囥了啦，佢兜來食藥仔啦。哎喲，大咪咕，原來係你哦！喜婆毋食藥仔，你毋識飼料，真經會分佢餓死。 𠊎又無仰般，做麼个愛食藥仔啊？著無呢，貓仔頭家？飼料有麼个好食呢？貓飯正好食啊！ 哈？食麼个飯啦？係食藥仔啦！𠊎乜係𠊎定著會提醒你食藥仔，你係講無食，𠊎會分你罵呢！哎喲，姨婆，你又毋記得了哦，毋係這粒啦。愛先食有日頭个這粒。 哦。 欸，大咪咕，你下來，下來。貓。若个飼料在這片。 佢哦，毋好食飼料啦。 麼人講个？佢當好。哎喲！大咪咕，當好食啊！ 哦，就摎你講，佢毋食該種東西，佢好食貓仔飯。 哈？麼个係貓仔飯？𠊎從來哦都毋識聽過。聽講，佢安到大咪咕，毋係貓仔頭家。行來食，大咪咕。 哎喲，有出血無？ 無啦，分佢抓爛皮定。 來來來，屋下幫𠊎疊一下就好了。貓仔頭家，𠊎去摎你做貓飯囉。 貓。大咪咕，過來！你過來！大咪咕！ 哦？啊哦，哪包正係呢？哦，這包啦。做這貓仔飯哦，愛有魚仔，還愛有飯，一殼米，兩條魚仔，三，啊，三啊，蔥花，哈哈，差息毋記得了。欸，𠊎開冰箱愛做麼个啊？啊哦，到底係麼儕恁得人惱，水放等分佢流啊，實在打爽哦！ 大咪咕。 貓。貓。 欸，大咪咕。哦。大咪咕。大咪咕。啊！啊！這係哪啊？ 遽遽走！頭前个，遽遽走啊！啊！遽走，遽走啦！跈𠊎走！ 後背有麼个啦？麼个啦？阿姆哀啊！ 走到中央啦！會毋會嚇死？ 還得人驚哦！ 麼个啊？後背有麼个啦？𠊎安到細人呢。 𠊎安到可訓。 你係𠊎兜這莊頭个人無？ 毋係。啊？仰結煞？這下个頭路毋見忒了。 哦，你撞走了哦？ 還有𠊎屋下个貓仔，乜毋見忒了。 哦，恁樣哦。啊，毋使愁啦，𠊎跈手你共下尋。佢安到麼个名啊？ 哦，佢安到大尾。貓仔頭家。 哦，貓仔頭家哦。當生趣个名仔呢。欸，來去，毋使愁哦。𫣆俚先去尋𠊎爸，佢吼定著有辦法。 來喲，來喲，花玲瓏賣雜貨哦！胭脂水粉，老嫩大細個都靚呢呢哦！來來來來來，今晡日係買這罐，東洋个香水，噴一滴香七里，好老公來尋妹。來喲來喲，花玲瓏賣雜貨哦！ 阿爸，𠊎轉來了！ 吼，仰會恁冤枉啊？正係你送隻東西分阿水伯婆定定，仰會去恁久啊？ 哎喲，毋係啦，因為𠊎在路項熟識新个朋友。佢撞走了哦，乜毋知自家蹛在哪位。 撞走？ 哦，佢安到可訓。 阿叔，你好。 啊，𠊎看恁樣啦，你先在這等看啊，這位人較多，無定著一下仔若屋下人就會來尋你咧。 欸，頭家。這頂背有一隻鳥仔，該隻正愛看一下。 哦哦，哦，你曉得這隻識貨哦。欸，細人仔，換你來估一下。 哦，好啊，𠊎來買。來哦，來哦，花玲瓏賣雜貨哦，胭脂水粉，老嫩大細，個都靚呢呢哦，來哦，來哦。欸，叔婆，遽來看啊哦。來啦，試看啊，來啦。來啦，試看啊，毋使錢哦！有中意正過買哦！哇，哦，叔婆，你看，你看，這個就還靚哦！ 細妹啊，你嘴還會哦！ 啊，可訓，你愛去哪位啊？ 看到貓仔頭家咧！ 欸，阿爸，可訓毋知路，𠊎渡佢去哦，吼！ 哦，好啦，愛細義哦，斯莫走忒遠嘿。 哦，好啦，好啦，𠊎知啦。貓仔頭家，莫走啦，等𠊎！貓仔頭家向大樹該片去咧。 哦，該你走遽兜哦。在該位，在該位啦！下去看啊哦！啊！